আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন, যে যেখানো আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো আজকে আর একটা নতুন ভিডিও লইয়া হাজির অইলাম। আজকের ভিডিওটা সম্পূর্ণ আলাদা। আজকে আমি morning to night, আমার ফ্রেন্ড আইছে মিশিগান থাকি, অলসো আমার নিউ জার্সিতে আমার একটা ফ্রেন্ড থাকে। সো আমরা তিনটা ফ্রেন্ড মিলিয়া সারাদিন কিতা করলাম, কিতা কিতা খাইলাম, লাইক কিলান এনজয় করলাম, অনেক ফান করছি, অনেক বেশি ফান করছি। লাইক আপনারা শুরু থাকি শেষ পর্যন্ত দেখবা আশা করি। অ্যান্ড আমার যে ফ্রেন্ড মিশিগান থাকি আইছে, তাইর ভিডিও ফুটেজ আমি নিছি, তাইরে মেকআপ করিয়া দেওয়া অইছে। লাইক আমরা অনেক ফান করছি। আপনারা সম্পূর্ণ ভিডিওটা দেখবা অ্যান্ড এনজয় করবা অ্যান্ড আমার লগেও থাকবা অ্যান্ড আমার ভিডিওটার মধ্যে একটা লাইক দিতে ভুলবা না। সব আমার লগেও থাকউক্কা, দেখতে থাকউক্কা। আর এখন দেখতা পাররা আমি আজকে দুপুরর লাগি রান্না বান্না করাম আমার ফ্রেন্ড অকলর লাগি, তারার ফেভারিট খানি। আমরা রান্না বান্না কিতা, আমরা লাইক গল্প, মেকআপ, লাইক অন্যতা লইয়া বিজি, লাইক গফ শপ এই সব নিয়া। রান্না বান্না খাওয়া দাওয়ার প্রতি কুনু টান নাই। দেখতা পাররা, দেখবা আমি কিতা কিতা রান্না করি। সো আমার লগেও থাকউক্কা, দেখতে থাকউক্কা। অলসো মিশিগান থাকি আমার যে ফ্রেন্ড আইছে, এই ফ্রেন্ডর নাম অইলো ফারিহা। তাইর একটা চ্যানেল আছে, ইউটিউব চ্যানেল। তাই নতুন ইউটিউব চ্যানেল খুলছে। সো তাইর ফেসবুক পেজও আছে। সো তাইর ইউটিউব চ্যানেলর নাম অইলো USA blog by কার্নিস ফারিহা। যারা যারা তাইর ভিডিও দেখতা চাইন, USA blog by কার্নিস ফারিহা নামে সার্চ দিলেউ তাইর চ্যানেলটা পাইবা। সো আশা করি তাইর চ্যানেল থাকি ঘুরি আইলে অনেক কিছু দেখতা পারবা, আপনারার কাছে ভালা লাগবো। অ্যান্ড মিশিগান সম্পর্কেও আপনারা জানতা পারবা। তাই মিশিগানর বিভিন্ন জাগা সম্পর্কে আপডেট দেয় অ্যান্ড মিশিগানো কিতা কিতা পাওয়া যায়, না পাওয়া যায়, কিতা কিতা আছে, সবটাউ তাইর চ্যানেলো দেওয়া আছে। আরও নতুন নতুন আপডেট দিব আপনারা। সো আশা করি তাইর চ্যানেল থাকি ঘুরি আইবা। সো এখন আমার রান্না বান্না অলমোস্ট শেষর পর্যায়ে। সো আমার লগে থাকউক্কা, দেখতে থাকউক্কা। সব ধরনের অতিথি আপ্যায়নের জন্য মিষ্টি তো থাকা মাস্ট জরুরি। ফ্রেন্ডে মিশিগান থাকি কইছে যে আমি যে সময় আইমু তখন লাইক আমার লাগি মিষ্টি বানাইয়া রাখিও। সো তাইর লাগি মিষ্টি বানাইরাম এখন, গোলাপ জামুন গরম গরম। সো সব খাওয়া দাওয়ার পরে আর কি আমরা খাওয়া দাওয়া করমু, মিষ্টিগুলা আমি রেডি করি রাখরাম আর কি। রেডি অই গেল আমরার দুপুরের লাঞ্চর টেবিল। সো এখন আমরা সবে মিলিয়া খাওয়া দাওয়া করমু। তো আপনারারে টেবিলটা এক ঝলক দেখাইলাই। আর আসলে এই ভিডিওটা করার পিছনে লাইক আমার টাইম পাইরাম না, লাইক ভিডিও করতাম বা কিছু করতাম, বাট মেমোরেবল অইয়া থাকার লাগি ভিডিওটা করা আর কি, যে এদিন আমরা কিতা কিতা করলাম, ফ্রেন্ডর লগে কিতা কিতা করছি। সো লাইক থুড়া থুড়া ভিডিও ক্লিপ আমি করিয়া রাখছি, যাতে করি আমি কুনু সময়, অন্য সময় আর কি, কুনু এক সময় দেখতাম পারি যে আমরা ওদিন ওটা করছিলাম। সো তার লাগি সবগুলা ভিডিও অ্যাড করিয়া আমি একটা ভিডিও ক্লিপ বানাইছি। বেশি বড় ভিডিও না, ছোট্ট মোটো একটা ভিডিও। আপনারার কাছে কিলা লাগছে অবশ্যই জানাইবা কমেন্ট বক্সে কমেন্ট করিয়া। রাইস আছে আরো। ওকে, ডান। ডান নি? I have to do. তাই দিব নে, যদি সুন্দর করে করে। কে কে ইলান হঠাৎ হঠাৎ মনে কয় যে রং চার লগে এরকম পিঠা ভাজি খাইতে? আমরা সিলেটে তো বিখ্যাত এটা। সো আমরা এই সব সময় খাওয়ার ট্রাই করি। I love that. So আপনারার লগে শেয়ার করলাম পিঠা ভাজি, মেরা পিঠা ভাজি অ্যান্ড রং চা। আমরা রাতে 2টার সময় খাইলাম এখন মুভি দেখি দেখি।